Mayam buah do magkada kang lele pang wadi channel kaya kada gi. Mayam buah mo kahana taram nok cherry. Ngasi swagi subscribers ng tabirak pa asyang batoki ba wadi ma. Mayam gi mapamda kudol tam zara gaya na puwdo na luxury. Wadi sili tok sarapan matamda swagi kiba lang kiba kaya yaro basu. Mayam na nung sibido na ngapi wahay dun hajari. Ado ka mana channel asibo mapung pan bata saruk ya bibo oina. Ado madom na like ang mati subscribe share to biro mo hay dun hajari. Ado di wadi siya hong na pataw zara gi. Aiki mingdi panjara roki aiki laipham bodi uri pokta gini matamato 2008 ki matamda asyamba makki aiki chada thingna jarakpa asyamba thokiba wari makhni matamato aina class 12 tamba loira ba matunda mel nursing tamna bagida makta ima baba ga wa kaya matana rami ima baba na su nangna pamja ba line aduta chacharo haiduna su aya ba bibi rakhi atamo ina baba ki ima ga nadi mapalamda thabadi pamlamde manipur ki manung asida tam lohai dana ayaba bibi rakhi mata wasum tau dana nursing entrance to su mai pak laba matung da ima ga baba ga na su aina hostel da leira ka tam na bani ha dana pochai singa to lang bahu rakhi aina leika dori ba mapha masina porom patani jenems ki manak ta laiba hostel la matani asum na isu hostel la da baba ga ima ga na tau ra ka thilakhi aisu hostel asida lak laba ni na khangna sana ba ima na ba sing su yam yam banati aikwegi nupa masa sing su first year second year third year pulla ba matung da nupa masa sing gi masing ase yang khai pau phade nupi masa sing gi masing de asu ki matik yam na yam nupi masa sing ka nupa masa sing ka pulla pulla ba matung da missing ase pulap na sanga mu ki mayam mukti suram kani aikwe na hostel oina lainari ba mapham ase mata mama da yum oina ta naram ba mapham mama ni yum bu dana sandok lage haiduna hairak padagi mapham ase da hostel oina loksilaga leina khibani jenimski lairiba pharmacy singa du gai khoi kadi yana nakna re aduga sorok adu gi wang mada ai khoi gi maning thang basaruk da nupi masa sing gi hostel ama lai hostel adu di building yamna wang sai hostel asda lairaba matung de khoi su jenimski manung da practical he he chali asumna sahi ama mukki maya mukti kaisu itau tau tana yamna nungai na lairakhi aina second year tam khlapa mata madada aina thingra pa sing si imana popodagi thingna ta ba ngaktani aiki punsida thingnari ba sing asi aikhoi ki hostel ki ka sing asi nupa masa sing si ani ni tumhalli aina nongma tumli ngai mata madada aiki mangta asum na mangama manglakhi aikhoi hostel ki saksang oi riba mapham asi rom rom sing asi daki khara matai oi ramna leiba mapham amani mapham asi da aiki mangta pukhri masa malai haituna taurami aduka ikhang khangok dana phingok sipi nupi tare mapham asi da ising manung aduda kumtha khraba matung da sungphau phoko lakte haidana aigi mang da mang lakhi mata wadu da isu isha si thuka pa pakha pe man khibana isu humang anapi kang ba makhai mikap thol lakhi mamang thakta su aina mang ba mang asi ayam ba matam da loina sumi mata madu da aina mikap thol lak la ba matung da aigi wakhal da asum na khan jakhi karino hojiki mang adu bo aikhoi gi sakchang asi thain ngai ki matam da asum na tarum katrane ashi khalaga isu makha tana aduma tum thakri ashi ki matung nimin ini humni sura ba matung da ai ga thangna na rom laiminari ba imana ba amba maha ki mihin pham hai badi suba thangma na kalasi ising ham gat ba ki mawang da tau ba horakhi mata wadu dai khusu kari tau kata banu hai badu khang da banina hospital da sangsil la ba matung da doctor singa yingle adam na yingla ba matung da doctor singa duna kari su thudok na tau roi pakhani ngai kari su laiti hai duna Dr. Singh aduna guli khari irakhi aduga imana badasu hostel da amuka purak le hostel da purak la banina imana badasu mahak su masangam da banina kana kumba misa amaka tumina se haidun hai rakhi mahak su sep laga tamba ya da banina kari kumba bhapoi hok da badagi sep laga tum khrabati ana ba mapham masi choiduna thien khrani haiduna imana baduna hai rakhi adum na hai rak la ba matum da aina asum na hai khi sumaina tawro nakhoi ani khatang tumina badi kari su nungai ro aduna nakhoi hum pham ga mata da pulap to minaro ana ba sina mayai wa da thangal lo asi hai khrapa matung da makhoi su maduna pharani hai duna makhoi hum pham ga mata da pulap to minara ke hai duna hai na hore makhoi hum su to minara ke hai ba da khoi su phare phare tu di nakhoi hum gyan ta na to minaro hai ra ga khoi su ai khoi khoi ki rom da sangsi lagai khoi su tum na bani hai duna siam sanare mayam da wa pham ma mata nare ba imana ba si su mamin panjara roi ki
masih kita makta mayam na ngapi kani. Ado ka amana ay kuna lay nariba rom masi thong amat palam de mata maduda. Subna taki padar amat kagtang palaga loy na tok nai. Ay kuna pa masang akta su oi baga kaya tuduk na suki ba paurute. Asumna ay hingi pong baro kare helakpa ado ay gimata maduda. Ay garum thang nana tumin nariba imana pa oh matusu yam na kana lauram laba matungta sab sab hekta lekpi. Ay kusuk ay dawa yawra gihado na makuna laura pa makul singado kan bahiman kibana ay kusumikap loy na tok na rey. Ay kuy gwa den su pulap mikap tolak laba matungta makuna tum na riba rumado tay kusu sang silagi yengi. Adam na sang silaga yung luba matamta makuy ohom di ontok pa matawa mata giyamang lagalay ramki. Matawa do uba matamta ay kusu kari matong no kanto na isingado karato na purak laba matungta makuy ohom gi makuk ado da taado na yengi. Adapo imana ba anaba do di gyan sungta takide mokhoi anindu di gyan tarak laba matungda makhoi na tamba pao si yam nangak ningai oi ba pao amani ai khoi mayam na su pao wa do hairak lo haiduna hangki madada imana ba amana ai khoi ohm si wori sana sana raga matam le lag lai ram badage khoi su tum nang le e haiduna ai khoi ohm su tum na ba siam sana ra sai duna tarak pa matam matuda ai khoi ki padar si da mi man bagi sabana mada le pagale bada thingaram mi mata wada dai khusu kari no haidana munni yangi mi maliba sabana duna padar phiasi haidok laba matungda ai khoi omna tumliba phamung asi tamna sinchil lakhi aduga khwaite kingak liba amana kangkhal manung asi lai phata basang bangam de haina bani adabu kari no khangda ba sinchil lakli ba duna kangkhal asi haidok laba matungda mayai thangliba imana basida sangsing khribani mahakna sinchil lakli ba mata wada su asuki matik yamne yang sinchil lakhi wari pum namak singa se taru raba matung dai khuisu kali tau kada bano hai tuna khanda rami mata madada ai khu ki sarwa de na asum hai rakhi masidi kana ra roi mai bira ke no ma yeng na ba kok ta ba ya ra roi asum na sarwa de na hai rak pa ki matung nai khuisu ai khu hostel asigi mamang da mai bi amlai mai bi etu su ai khu mayam sang laba matung da kok thuk lo re ai khu adum na sang laga ka ruba matam da pharmacy phamliba miyo singaduna ngasai na khuina tikatana yamna kana laukribadu kari to ba yawra ge hadun hanglaklami mata maduda ai khuisa thokriba wari pum namak singado loina tammi asumna wari pum namak singasi loina tamba loira ba matungda mai bi du kai khuiga pulap sangmi na rakhi mai bi duna su imana badu bu yeng ba matamda kari kari no khra hai rakhi isa sa na khuai hojima phangta ba yata ba polam khra laita ba yatre asi hairak laba matung dai khuisu mai bi duda ima mai bi kari kari potlam sing noi khuisu phangna ba thiru ke hai dunai khuisu mai bi duda ki mai bi duna hauji ma khai ma khlama hita yai ma sung taret pan ba hayama duk kendal khara glai ro asi hairak laba matung da mai bi na hairak laba potlam sing asi ai yauna ima na ba khara glai ba samina ki asumna potlam sing adu su yamna wana thira ba matung da hai ma sung taret pan ba adu su phanglai tuk kendal singa dusu lairak laba matung da mai biduna mana kari kari no lai chung ti chon tawraga lai khuram ba horaki mata maduda imana badi mamit adusu lak thorak laba matung da kari kari no yana satra yana tawraki mata maduda khuidi isha siki ibaka kari ka imana badu bo yamna kan phaki adubu ai khoi oh marina sangduna phara basu imana baduna hekta ngami mapangal chu asuki matik yamna kalle masigi makha tarak pada mai bi aduna asung hai rakhi na khuigi asidi thong so pa anda banina mahakse mapham khangtana sengki basu yai aduna nupi masa singi hostel ki class to bhamru madada na khui kharana tauraga mahaga se sapla ka pura u asi hai rak laba matung da imana badasu ai khui mayam sang laga yamna phajim pun se laga ai khui mayam sang laga thangduna pura khi nupi masa singi hostel tamna asumna nepi masa singi hostel tamna pura pa matamda saptra kaya masu lambi ta tawrak lai bani aduka nupi masa singi hostel yau raba matungda nupi masa singi class to pham manung aduda hek yau rak laba matungda mahaksu thongji pala duda sangu haiba yati makhud aduna thongji pala tu pharaga adum khami ai khoi mayam sang laga insil laba su sumcha chatti mapangal su asuki matik yamna kan bani na ai khoi mayam na illa phoksa tabu dai khoi su manung asida namtana pusin tabu ya de hai duna ai khoi su namtana pusin na bohne nupi masa sing su tawriba matau kaya sing asida makhoi sing su loina kinara bani asumna ai khoi tara muksang laba matung da imana bada su namtana pusin le manung de hek yora pa matam da imana baduna urauk thorauk toraga lauba horakhi mai bi adasu ma ki tau kada ba kari kari no lai shon tin shon su yam na tau ram mi
มาสิกิมาตงอิมานาบัดสูสักครีมาแต่พัจนาพมาลาบมาตงดามาซาปุมบาทอรินนัลลอยนี่เยสิงคีอาดับบุทอรินนี่เยสิลครับมาตงดาอิมานาบัดสูคดวมแต่กินอคังดีมาเมตัดสูยามนาลักทุลาบมาตงดาอคีบะพังลาบาสักพมามาดานกบะฮอร์คีนเมตัสีอิมานาบัสิบุเชนาบมาตมไดคุสูตุมพัมซาพมามาแต่คังลำดีตุมดับิดาอหิงอสิเลียงครีนเมชิมาดีไม่บินักรีการินโอครัตเอาลาบมาตงดาอิมานาบัดสูครับมาคดีปวดทักครีนงอาลาบมาตงดาอิมานาบกีมายุ่งกิมิโอชิงาตสูชารวาเดนักกอราบมาตงดามายุ่งตาปุครีอาสมนานเมชิตากีฮาวรากาฮับตาหมุกิสังดีไอคุกิโฮสเทลสีอาสุกิมาติตามนับฮาวรักีไอคุกิตาสุนัตนาลูปีมาซาสิงิโฮสเทลสูตามนับฮาวรักลีบันีอิมานาบานาปุครีบันุมิเดสิกีนุมิตังไวรังกิมาตามาตดาอิมานาบามากาไอกานาพาร์มาสิปาริงไลริวาอดอมดาวากิ้งเฮเปตันสัตลุชาจุนัสกีอาดอมนาพามาสิเลริบาดอมดาสัตลุบะมาตัมดาพามาสิพัมลิบามายามตุกิมารักตาไอคุยกับขังนาบาอาลามายาวีอาลาดุนไอคุยโบกอกสิลาบะมาตุงดางารังทุกริบะทุกดับปุ่มน้ำมักสิงกันโตกามายตอริบะโนไฮดอนอโมกังลักขีไอคุยสุทุกริบะมายามปุ่มน้ำมักสิงกันโตลอยนัตมีมาดูดาพามาสิพัมลิบานุบาดุนัสุนไฮรักขีอิซาซานักคุยกับโฮสเทลลัสีมาคาทังบัสรุกัสีอาหลสิงนะไฮนับมาตัมดาท้ายนึงไอ้กิมาตัมดาปุครีมาดีไลรามิไฮดูนาตาอีปุครีดิสูไลมายามกิสฮานาพัมนิไฮดูนาอาหลสิงอดูนาไฮบิคีมาตัมกิมาตุงอินาปุครีดิสูมีไลพัมไลรักตาบดากีพุ่มจินตาบยาตาบดากีปุครีดิสูพุ่มจินคีบันีอาหลโอเอราบาพาร์มาสีพัมลีบันุปาดูกีวายสิงอดูตารุบมาตัมดาไอ้กิมังดาอุครีบาพุ่มนามักสิงอดูลอยนิสุมเลไฮดูนาอาหลอดูดาเอเนสูปาวพุ่มนามักสิงอดูตัมคีอาหลอดูนาสูนักคุณนักคุณตุ่มบะมาตัมดานมิดังกีมาตัมดาไม่อาหิงบะมาดีท่านท่านตัวนั้นตัวมหาดุนหายรักขีไอคุณเอาสิทาเลบะอิเล็กทริกกีไม่เอสตีอาหิงบะนัดดีอาศิบะนิหายดุนะอาหลาตัวนั้นสูตักลักขีมาสิกีมาตุงไอคุณสูโฮสเทลดะหลับะมาตุงดางาไซอาหลาตัวนั้นหายรักขีบะวะหิสิงาดูอามาตัดทาวดรีอาดัมนาไลนารีบะรูมสิงาดูไม่อามาตัดทาวดราบะนินไอคุณสูอาหิงชิมาดีอันทุกบะมาตัวอามาดายามนักกันตัมนาบะหัวรักขีไอ้คุยโฮสเทลกีรุมรุมนั่นไรริบะปาริงสิงาดุกีมามังตาคงจะพัมลำบีสิงาดุมีเอ็มนายามนักกันนะเซียนชงตุนัสฮานาบะกิมาขุลมาตาบะฮุระกีไอ้หิงกิมาตามาดุดาไอ้คุยสูตาวริบะมาตุกสิงาสิการีโนไฮดุนะไอ้กัตุมินนาริบะอิมานาบะดุดาไอ้สูฮังคีมาตามาดุดาอิมานาบะสูกีเบห์มันกีบะนามาฮักสูอาสุนไฮรักีบายการีโนตาวริบะสิบุมาสิมินนาดีไอ้กัตุปะมันดีฮอจิกิมาตามาสิดาบุกันนานาบุทุกลักก็เช่นเช่นดูนั้นฉันนักกระโดดริบันโอมาทำมาเสียชัวอายุรับนี่อาสมนาอิมานาบัยอิบานีมาคุลสิงาดูชัวตารูรับมาตุงดากระดมได้กินอ่ะขังดียามนักกันนะมุกเสียลักลับมาตุงดาไอ้คุยกิจักสังเลยริบะอาดมทั้งบุษหารกระโดดดาดงลงนวาชิลลักมาคุลดูชัวยามนักกันทุกลับมาตุงดาตารามริบะคนเจลดูชัวอามาตัดตาคิดเลยอาสมนาคนเจลสิงาดูชัวจับลงนเล็บครับมาตุงดาคุยชัวดมทารสีหายดูนาตุ้มทารกีหายจนเฮกตัววีอัตบูตุ้มทักีขลับสูตุ้มทับดีชุกยาเฮกตียารำดีงาสายตาครีบะคนเจลดันมารำโอยรักะเอคุยสุตุ้มพอมขังลำดีอัตบูนิฮักเลยรับมาตุ้งได้คุยสูมาทันตัดตุ้มทัศครีนงอาลับมาตุ้งดาอิมานับสิงาดูดางารังตาครีบะคนเจลสิงาดูนักคุยสุตาบราหายจนหังคีมาตามาดูดาอิมานับสิงาดูสูลอยนัดไอหายจนักคุมีมาตามาดูมักดางารังพาร์มาสีพันบะฮัลลามักนาให้รักบวบพมสิงกันดูสิไอ้นั่นยังสิงหลักลาบมาตุงตาอาสมนายคีอีตาอักษะไอ้คุยกับวัสดีลาสีกรีโนมาดียามนักกันนัดเอารักกันดอริงรังสิมีเสียงใบมะขวยยามนัดตาครีบาดุนีพาร์มาสีพันบะอาลามันนัสิวับพมคราให้รักคีบันีอาศัยให้ดุนายสิพาร์มาสีพันลีบะอาลาดุนาให้รักบวบพมสิงกันดูไอ้สิอิมานาบสิงกันดูตาลอยนัดตามีมะคุยสิมาดุนาพาร์เรนให้ดุนาลอยนัดให้นารามีอาสมนายคุยสินุมิดังนุมิดังคุดิงกีไม่ทานอะไรเสียให้ดูนายคุยสูยุ่มยุ่มตะกี้ปุระป้าลาเต็นทำไม่ชิงกันดูทานับลอยนั่งตรงนั้นเลยอาดมนาลาเต็นทำไม่ชิงกันดูท่าลักตั้งบัดกี้ไอคุยสูกระดิสุดถอยตรงนั้นตัวรักตรีอาดบุไอหิงกิทิ้งลับมาตามาดูดาไอสูขังหงดานามีกับทอลักีมาตามาดูดาไอสูตุ่มทักกี้ให้ดูนามุกตะวัวมาตามดาตุ่มทับดียารำดีไอสูยามนาวานาตุ่มทักกี้ให้ดูนาสมดุนไลริงไอมาตามาดูดาไอคุยกับโฮสเทลสินาไลริบะอควยบัสิดากระดิโนขังตบะคงจีกุบะกิมาขวลมาเสียงเสียงลาวบะมะเคยก็จะจับปะหัวรักขีมาคุณลาดูตาลักปะดูได้สิว
ตาบลายบังงามตาบดักีนักองค์เสมินเชลกามาขลัดูตาตานับนิฮัดนายสูยังนักกันหัวนักขีอาดับุนักองค์เมลลาบสูมาขลัดูดีตาบลเล็บดีอาดุมาดุมตารีอาสมนาปุ่งไข่มุกิสังดีมาขลัดูสูตารำลับมาตุงตาสับเล็บเครย์ไอสูตาวรักลีบบุ่มน้ำมักสิงสิได้ชาสีกีวัตุกับเบมันกีวนาอิชากิมิฮุลสีพัฒบังงามลำดีพันกุยนายสูตมทับไปยาดนะไอเก็บพมุงาตุดาพันกุยนายรำมีอาสมนาโนงอาลาบมาตุงได้คุสูงารังไองอนดาถึงนักที่บุพมน้ำมักสิงดูอิมานาบสิงดูดาล้นตั้มมีมาคุสูกำมันตัวริบนัวไฮดนะว่าขลุ่ยนักลำมีอดูกะอามารอมดนะนุปีมาซาสิงสีไอหิงกิมาตัมดามาคุยกับโฮสเทลมาโนงาสิดากรีคุมบะอังกุบปอสักอามาอุยไฮดนะมาตามาดูดะกิฮาวรากะมาคุสูวันท้าวันทารากะนุปีมาซาสิงสีโฮสปิตาลดาปุกัดพะหุนารักีน้องมาเกี่ยมาคุยอามามดีวันทับบยาเดให้ไปกิมาตาวกมตาวบ้าหัวรักีน้องมานามาคุยอ้อมวันทับะน้องมานามาคุยมารีวันทับะอาชุนอาชุนตาวรักปะนะน้องมาดีมาคุยตารางมุกวัชรุมดาสังเครงให้มาตามาดูดาวัชรุมมาดูดะเกี่ยทุลักมันเดให้ดูนะมาคุยอัตยิสิงดูนะทงพักไก่ตะเกียงลูบะมาตามดามาคุยตารางมุกดูดีอามุกตั้งดาวันทับรักก็เลยไปถึงนารามีมาคุยตาราดุสุขุดักตาโฮสปิตาลเดปุกขลักกาไลยิงขีตาวรักเล็บมายามสิงห์สิได้คุยสูยามนักกบไปดูนักขังขีมาตาวกระมนามาคุยสิงห์สิมาทั้งมาทั้งวันทารักเล็บโนหายดูนะไอคุยสูขันบดาอาสมนานงบ้ามาอิมานาบ้ามาไอคุยสูตุ้มนารักแกหายดูนะสังเสริงไงมาตามาดูดามาปานตาทุกเล็กแกหายดูนะมาหักสูมาปานตาทุกขีอาดับบุมหาโนมาปานเฮ็ดทุกขีบกะยามนักกันลาวรักขีมหาโนมาปานทุกเล็บสิไอคุยกิสักสังนารายริบะอาดูกิเฮ็ดมาตายทั้งบัสรุกตามาปานทุกเซลูบดากินีอาดมนาลาวรักปัตุได้คุยสูมาปานดาปลับทุกลักะแกตัวบุญยาวรักแกให้ตัวนี้ยังงี้อาดมบุญอิมานาปัตุดีวันทารักก็เลยบัติหน้าปัตุได้คุยสูปุสลักลาบามาตุงดาเล็กนักขี้อาดมบุญอุสินาสินาอิมานาปัตุดีไอข้ามายามสังลักะอิสิงทารักะหัวนาปัตกิดีอิมานาปัตุสูแกนลักเลยอาดมนาอิมานาปัตุนักแกนลักลาบามาตุงดากำมันทุกทริปน้องให้ตัวนั่งขี้มาตามาตุดีอิมานาบานาพี่รักปปักคุมาสีขังตรีได้ตัวบีไอ้สิไอ้คุยกิจสังกิมาป้าสิมาสิกิมาตายทั้งบัสรุกสิดามาปานทุกลูบันิอาดับบุไอ้กิตุงทั้งบัสรุกสิดาคงซีกุมบ้ามาสีระกาสับปะกิมาขวัลมาไอ้นาตาลักลามีไอ้สิตุงวันทุกตุนับพัดลองในยิงลูบันมาตามดามุเซนบุบันมิตามามาไอ้กิอิมางาตุดาเล็บปะกเล็บปะทิ้งนักขี้มาตามาตุดะกิฮาวระไอ้สิกิอันอาดับมักมังเครย์อิมานาบัสกิวารีปุ่มน้ำมักสิงาสิไอ้คุยสิตาระบัมมาตุงดานุปีมาซาสิงกิโฮสเทลดาวันทารักปะสิงาดูกาไอ้คุยสิงห์สีไหลพมอมาแต่ขังลำเดย์อาดมนาไหลพมขังลักแต่วันเด็กไอ้คุยสูนงอาลาบมาตุงดายมดหันนารสีอาดุนไอ้คุยสูวารีบลงนารีอาสมนานงอาลาบมาตุงดายไอ้คุยสูยมดหันนาบันย์อาดุนไอ้คุยสูไอ้คุยคุยนับปุระป้าพอสัยสิงห์ดูล้นยมชนนารีอาดูกาทุกข์อาดุนเฮกตัวบมาตัมดามามังทักตาไล่ตรงดุนายมตะปุถักริบะอิมาอาบดุกีมายมกีอาลามันสิงดุนานักคุยนโฮสเทลดักียมทหารเกี่ยหายดูนะตัวริบสิงห์ตัวยมทหารไปยารอยกรีกมยมทหารขันครับดีอาวาพมตาตากันให้หายดูนะหายไรหายดูนะตั้มมีว่าพมสิงห์ตัวตาระบมาตรงเด็กคุยสูกีบันไอคุยสูโฮสเทลละตัวดักีหันด้านอวันให้หายดูนะไอคุยคุยกิรมดาอมุกหันสังสิลีอาสมนานุเมราศิกนุทิลกิมาตั้มนีอิมานาบามายมทพุทธกริบอดุสูโฮสเทลละลักลาบมาตรงดาไม่บินนมุลายิงีไม่บินนยิงลาบมาตรงดาอาสมนาเฮกีมหากิมาชาดาชาดงลีบาอิชวรสิทธิ์ฮาวไรมาสัมปูบินีมหากิมาพัมปีดาบดากีนักเวดาอวาบาเซทิงปีเกฮัยดุนาตาวรักลีบานีอาศิฮัยรักาไม่บิดุนามามากิพันเอกอมาอิมานาบาสิกิมาควังดาเซซิมบิโออาดูกาฮาวพันเอกอมากามากิมาควังดาเยซิมบิโอฮัยดุนาฮัยรักีขุดักอาดูดาไม่บิดุนาฮัยรักลีบาปุ่มน้ำมักสิงาโตล้วนปังทุกเลยอาดูกาอิมานาบาดุสโยมาสานักยานอามาตตาอวันตีมหากิมาพมามาสากดาบะมาพมาดิสูมหักมาสานะมามิดอุศลาบะมาตุงดามีอามานังกลบีราบะมาตุงดามาพมาดูกวยที่ทีรามีกากาสังดุนาทีระทีระกษัปมาตัมดาไอกิกาดิสูสังลักขีอัตุบุไอกิกาดามหากิมาพมสากดาบะสับสาบะมาพมาดุดีนัตเตหายดุนาอัตุบุมาพมามาดามุกทีบุสักขีอาสมนามาพมสิงกดิสูทีระทีระกษัลากบะนาไอกุยกิจักสังสาริบะมาพมาดูมักเดดามาสิดาไอ้กิมาพมปีวะให้ดนให้รักขีอาดับโบมาพมอดุดีอาสุกิมาติกยามนักคู่บันินามาเต้ากระมนาปีกันให้ดนาไอ้คนไม่ยามสุขนารมีอาดับโบมาพมอดุดีพี่เดบดียาตาบันินา
ไอคุยกิจสักชั่งนั่นเลยรีบามาพามาดูดักีคิดตั้งถิ่นดุลกะไล่กี่อีบาไล่ช่างอามาดิสาระใช้ตัวนายคุยชูไล่ช่างอามาดิปิดตั้งนั่นสาระมาตั้งมาดูดาไอหนุ่มมังทักตาอู้คลิปปุ่มน้ำมักสิงาดูกาลอยนิสุ่มเลยหายตัวน่ะวักขลดักขันทีมารำดีไม่เบ็ดตัวนั่นสูมาพามาสิมามังทักตาปุ๊กครีอามาเลยรำมีหายตัวน่ะให้รักีมาตั้งมาตั้งนี้ยาตาบดักีลำทุนสิงคิดตัวน่ะปุ๊กครีจะพุ่นสิงคิบันหายตัวน่ะไอคุยไม่ยอมได้รักีอาสมนาไล่ครัมบัดสูโลชิงครับมาตุงดาอีมานาบัสกิมามานาป่าวอมาตัมลักขีข้างเรนนี่ตัวริเชไอคุชโยมหักเชไม่บ้ามาตานารักยิงเสียหายตัวน่ะหดนั่งไงมาตัมนี่มาดูกิมาตัมมาดูดามาคุระตัวน่ะเฮาจิกิชันสกิคัมทิ้งนะสาวคลับบ้ามาตัมมาสุดากระไดเด็กกิไล่กิติงกินน้อดอกเตอร์ตะปูกระตาบันนี่อาสมนาเฮกไห้รักพกามาเมติอุชิลลากานามานาบัสินามาคุระตัวตัมมาไม่โอลลากาโฮสเทลดาเลี้ยหรีบมีโอชิงกันตัวมายุ่มตาหันกันให้ดูน่าทารังตาวนารีมาดูหันไปยารอยกระดิกุมบะมายุ่มตาหันนาระบดีอาวาพันดลลอยนี่ตากันนี่อาศัยหายรักปะดักินี่ไอคุณน่ะนักขึ้นกิจชาร์วาเดนดาป่าวปีรักลีบตัวมาสิกิมาตงไล่ช่างฉากครับวันนี้น่ะไอคุณจะสู้กายทุ่งตรงนั้นทารักตรีอัตุกะนุปีมาซาสิงกิตุสู้ไม่เบียดดูน่ะกระดิกระดิโนยิงลับมาตงดากระดิสู้ทุ่งตรงนั้นทารักขิตรีมาพมาสิตาไอคุณสู้ไล่ทารับมาตงดามาฆ่าตานานาร์สตัมทักขีวารีเอชีมายามนาซิมจินซาจิมบันเฮาดูนาคัมบีกันุไอชามักตาอาชิงบะมักกีฮักทิงนาจารักปาวารีมักขับนีมาตามาดูดาไอคุณทิงนารักลีบัสีอาชุกิมาติกยามนาคีคิวนีวารีโอนาลิทุกปะมาตามดามายามนาทัจจบะทัจจตาบะเฮาดูดีมายามกิโมนีวารีเอชีมาตั้งอัสตัลลุชินจารีกะรีกุมบะวารีเอชีนุงไอบีบุตาอารักดีไลท์อามาดิสับสคริปชิร์ตอบิรามุฮายดูนาฮินจารีอาดูกับมานาอาดอมอาดอมกีชาดาอาชิงบัตุปวารีชิงเลบิรักดีไอคุณเนปิทุกจารีบาวาสับนัมบาราสิดาทับิรักนับวันนิชิงจารีงาชิกิตกันนับวันยาทังนิจารีมาทังกีวารีดาอามุกทิงนารสี